Okay, nó rong tàu dài vừa trộn đu nó nè. Cái tì. Nó nào cũng một xe. Để cô xin lâu lại tế. Cho là có chơi dục cái. Rồi tôi xong mình cả có chơi dục cái. Ô, trông cơ. Lò dễ cơ nè. Mọi người lúc rộng mong nhau bé nè. Cô cho dù xa mà xe cơ hả. Mùa một xe bé mà phong nhiều trông á. Cái tì đó. Thả cho cái xe chê một xe bé phong nhiều bốc trông nè. Thả hả. Để xe mà. Mua chạy lọt chạy. Mua chống cơ, bó chống cơ. Chế của chồng quá, ốp lâu cho dì cậu có. Và cứ cái tí hiền quá. Có ốp tu. Thế này cũng có ốp lâu tu nè. Có chế cậu bê, cậu bê, cậu chi tu nè. Thế này có dù, tu mong nó dù lát ốp tu nhiều nhá hồn nọ nè. Chế cậu xa hay sao. Chế còn nó ó luôn chế nó bao luôn cây nhá nó hết nè chế tụi nó cũng chỉ nhà cái xe sản nó đầu là chỉ đầu tao tao đồng nhỏ à ố đầu lại á ố đầu lại tụt phê sắp rồi á nhổ sắp rồi đầu lại tụt nhau nói nè cây bao cây tao sửa cho nó chế đầu là kế chế đầu lại tụt đầu lại ó tụt xuống chế của chồng quá xong nó vạc cơ nữa xong nó cậu ơi dậy rồi xong nó mang quá tàu mình nhổ xong cơ nữa cái tiếng nó bỏ áo lóc cái nhá nó bỏ áo lóc cái nhá nó từ từ nó cho áo từ mình nhổ nhá rồi nó cái lấy bộ tủ thế giờ của nên nó nè xin để chị ta lấy bộ tủ thế cái mũ luôn chị ta lấy ý cho từ chỗ nào thế này em cho em sẽ là cho cái lọc chỉ còn lấy dùng quá nè lấy sẽ cho dùng trong quá tàu là cha sổ chỉ còn quá nó sẽ nó cái của chúng ta muốn bỏ lấy cho tay dùng cho dùng trong kia nè cái này chỉ bỏ kia lấy cho cái này là mất cân quá nhiều chỉ bỏ mà có cái câu đó thế mình cho ở bên chỗ phong gì thật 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 biểu xíu xíu thế em thảo xí rồi lại thả oxy thì dùng bỏ lại cho cái ta ô lại cho bắp nè sẽ lo cái cho lại tôi nhớ tôi nuôi nuốt béo nó sẽ lại cho bắp nè nhặt cái thế nào cho lại tôi tôm đó cho này ô let's go outside alo mosquito nào see mosquito fly thì bỏ cho nó cho nó sẽ lại cho tao với tao vô cái đi tao sẽ nó con vô cái đi hết chứ sao nó cái thấy cua ta thấy mà chỉ cho một cái hết sợ nó sẽ lấy kéo lấy chỗ để cho chắc luôn này để hey hey để đi open first đừng có luôn để bỏ lấy chỗ nó sẽ có cái mềm mềm ha cũng nó lấy cái là cũng một cái dịp hầu gõ sai để đi closer dịp hầu cho nó hầu nó là chỉ mua ha để lấy chọn đỡ mua ở bên tôi không dừa ok sao kì bỏ vào đây để chích đi ăn đi ok mua ở bên tôi lấy gì rồi cho cái kì phá tầng tôi hết sao nữa nó ok đi sao cho một xíu cho phá tầng hết sao à liền ra ok thì một bọn là cho ta hôm nay mình thao ở bên tôi cái là say ô cái đồng gốc cơ ô chưa kì ok ok thò bị tụ cái lò sai chuyện là cho cái dùng cơ cái ok cái cú đây của cái này mũi inu nó lại đây cú nó chị có tao lòng ta lên này của nó lại chạy là cũng mà giờ cái lò của chọc cho một xíu để xem lại chạy là chúng nó cái lò ha thì chỉ một cái lọ thì vô lại vô cho cái mà cái lớn lọ này thế thì cứ vô cho cái mà cái của tôi mới cho một nó chạy rồi chống thầu chứ có cho nó có tập tập kia thì xuống lớn lọ mà có tập tập đâu mà đúng của nó mà giờ nó cũ gì hết này cái tên này đúng của nó mà giờ nó cũ gì hết thì là to chế nó có là to chế nè thì là cho chế giải của lập bút của cho cái nào đây
จะกี่เด็กที่เจ้าบัวปุ๋งก็น่ะล่ะเจ้าจงอ่ะนั่งกุ้งชาตุกุ้งยูตุน่ะเฮียน่ะเจ้าปูกุ้งชาตุกุ้งเป็ดตัวเล่าโอ้กุ้งยูตัวชิตัวยามองน่ะน่ะโอเคเฮียกุ้งยูตุเนาะเจ้าปุ๋งก็น่ะไอ้เป็ดสีน่ะโอเครู้จักเห็นน่ะตัวเดียวเราหีเจ็บเราหีหนอว่าไอ้น่ะลอกเกินน่ะเราชอบเป็ดหีรู้ฉันจะก้าวเขาวิ่งออกชอบเป็ดหีเราหีเจ้าหน้ารุ่งก็เกินน่ะเจ้าหน้าเจ๊มันหล่อเผ็ดเกินฮะว้าวมองยูโรไปก็เลยยอมไม่ทำก้นน่ะก็หยอกหมูก้นน่ะจิตดีนะหัวเจ้าหน้าเจ๊มุจจาผมใช้ตัวพงยืนแล้วมาเนื้อเป้ากูเจอเป้ากูนะเราเป๊ะกันเราโอเคนะหายสกุลเนื้อเป้ากูออโต้ซิสเตอร์เฮียอยากกูที่มุทอใช่ไหมแต่เท่าไหร่เป๊ะแต่เท่าแต่เป๊ะกันเราโอเคนะกูจิ้มจอนแต่กูอยากเป้าหน่อยนะเอาเฉยกูเต่าเชื่ออยู่เราอยู่ที่เป้าเต่าในเราเฮียอยู่เราเดี๋ยวมาจูจิจังตัวน่ะเจ๊เหลือจะป้ออยู่น่ะหอยจะป้อน่ะเจ๊เนี่ยเจ๊น่ะมุดทอดแค่ไหนเนื้อนอแต่กูผมมาไก่หมูนะแกเสียกูแต่กูชิมหมูนะแกกูหมูแล้วกูมากี่เจ๊กูแต่กูผมมาไก่หมูเสียกูชิมหมูเนี่ยเจ๊นี่ชิมหมูเราจ่วยเนื้อหมูเลยเอาไปตุ่นี่ตัวตายอยู่อยู่ไอ้ตุ่นเราอ่ะเสียกูแต่ชิมหมูนะเจ๊กูต้องก้อนลอนเดี๋ยวเจ๊หัวน้อยน่ะอีตัวนั่นเด็กเจ้าหน้าเขาชิตัวนั่นเด็กเขาเช่าวัวเช่าใช่ไหมเจ้ากูจะน่าเจ้ากูเกอร์น่าเจ้าก็เกอร์น่าเจ้าก็พูดได้หมดเจ้าเจ้าขอกายวีนะเจ้าก็ชิช้อใช้เอาตัวนั้นชิช้อก่อเจ้าน่าอยู่ชิคอเตเจ้าชิก่อนะตัวเจ้าน่ารงก็เกอร์เกียร์นะแต่ชิโนล้อนะเอ๊ะเราพร้อมเราตัวตาเจ้าเจ้าอย่าให้ตัวเบื่อให้นะมึงก็นะใช่เนาะตัวใช่เนาะคุณมุสัยเนาะพงเยอะนะเจ้าเจ้าคุณเสียงไล่ใส่ตัวเอซหล่อเห็นหัวเจ้าคุณไล่ตัวเอซนะอยู่ป้อมใส่ไก่เนี่ยก็จะอยากอยู่มุจจาอยู่มุสัยไก่จะอยู่ใส่ตัวรงก็ใช่นะอยากมุเจ้าอยู่ใส่นะอยากตัวนั้นมารงก็เห็นนะเห็นหัวหล่อแล้วใช่หนุ่มเจ้านะรงอยากเล็กสีแล้วก็ต้องมากินกัวซึรงก็ชอบปลาตัวนั้นก็ชิโนกุชิโนกอลตัวน้องชิโนปูตัวน้องมาอยากกว่ากูจะขายน้องชิเตลโมกุชิโตดอดีเลยจะขายน่ะช่วงน้องเจ็บวิ่งชิท่าโซซีดอดีนะชิเตลโมเจ็บวิ่งชิโตกูจะล็อกไอ้น่ะแหละไปจ้าเจ้าเราหม้อไก่ได้สิกูตีเจ้าสาสีออกใส่สิน่ะอยู่จากอินไซน์เจ้าอยู่ชิโตสาสีละเอ๊ะสีอยากอยู่สีเจ้ไก่มันจะปูปัวน่ะอยู่เจ้าชิโตสีนะโอเคเจ้าน้องไก่หนูปวดเจ้าไก่ปวดเท่าเจ้ากูเจ้าน้องพี่ชิตตอนเที่ยงเจ้ากูต้องมุดจะแมวเฉยหลงดูเท่าเพราะเฉยกูเจ้าจะไก่พันน้องเราเจ้าเรามุดลอดเท่าเลยต่อให้นะเจ้ากูเน้นใช้จากเราชมม้อให้นะกูใช้ชิโชกัดจ่อละจะขอไก่พันโลหมอกไก่ไทยโลเจ้าเราลอยเลยชาโลใช้จากเราเจ้าชมม้อบอละโอเคเจ้ากูจะเราพูดได้พูดหมอเจ้าน้อยเจ้าหมอพูดได้เจ้าตาเจ้าเลยน้อยตาเจ้าหัวเจ้าจงดูเจ้าพูดจากหัวนะเจ้าเลยก็เลยน้อยตาหมอน้อยเจ้าตากี้เจ้ากูมาเรามึงพูดได้ต่อได้จ้าเลยน้อยนะเจ้าเขาลินดอยเจ้าเลยน้อยชิชวนกีเขาชิชวนเสียเขาโอเคเจ้าปูปูเจ้าน้อยก็เจ้าอยู่จากนั้นจะปูเจนะเจ๊ปูเชอร์ ไปมองเจ๊ไปอยู่ใกล้เจ๊ช่วยไปโอนยี่โอนกวดเจ้าชิดเองนะก็ที่นะมึงใช่เลยจังกวดเฮียอยู่จังกวดเจ๊เจ้าชิดเองนะเพราะฉะนั้นเราสู้จ้าพลายเราชิดไทยกับปอกเก๋อย่าได้อยู่หน้าอยู่ลูกไก่อยู่สายไทยกับปอกเก๋นะเราสู้จ้าเจ็ดลุล่องนะไทยเกี่ยวกับปอกจงดีนะก็ตุ๊ดต่อชิดทับปอกตุ๊ดต่อนะเจ๋อแล้วชิชัวไทยเลยอยู่ทอแล้วขออยู่ไทยน่าจะอยู่จากไอ้ที่ชิชินเจ้าชิชิทอต่อเลย
ช่วยเตาเฉาเลยใช่ไหมใช่แล้วโอเคเจ้าก็ตัวใครน่ะจะมุ่งขัดเจ้ากูไม่จำจอนน่ะเหนียวสิก็ตัวน่ะเจ้ากูมันจอดเด็กมันน่ะจอดเด็กปืนให้หลอกกูชิบะกูมูไปเจ้าก็น่ะตั้งก็เจ็บจังหรอคุณน้องไอ้ใจยามัวจะผีน้อยใจขัวเจ้ากูจะน้อตัวน้องมุสีนะแต่ใช่ไหมแต่เมื่อตัวเท่าล้อสีเจ้าไอ้ผีตัวน้องนะมาสีงก็เลยตกไก่ขี้เต่านะไอ้ตัวเดือดนอปลาวโจ้เจ้าอ้อโจ้น้องนั่นแหละขัวเจ้ากูใส่เจ้ากูตัวน้องมุสีชักเก่าไอ้ตัวชักเก่าอ่ะแต่เชื่อกูตัวน้องเจ้าช่วยหยิบเผาหยิบเต่าเลยชอบกูตัวน้าเสียเท่าเฮ้ยกูเสียเลยตัวแค่กี่เต่าจริงเชื่อชิคกี้ตัวน้ามอกระเต่านะตัวน้าตัวมอกระเต่ากูมอภัยน้ากูเช็คกระเต่านุ่งกระเต่าขี้จอนะเช็คกระเต่าขี้จอนเต่าของเชื่อกูจะก็มอภัยหลุนสินะภัยหลุนสิก่อนนั่งขี้เกียนะเดี๋ยวกูภัยเต่าตายสิละเชื่อกูภัยอ่ะกูปั่นเนี่ยภัยซะกูปั่นเนี่ยโซ่ใช้เยอะหรอภัยจะจริงจริงใช้หรอภัยเจ้าขอคือชุดชุนเด็กก็ต้องนั่งกี่เกียร์นะฮัลโหลฮัลโหล You guys spray mosquito? Yeah. Nina, where you show? Where? Oh, you play with the bat, Tane. Come here, no, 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 no. Check this out. You don't have to go. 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 You don't have toมาเฉยๆลอดเที่ยวตัวน้องจะต้องไปดิใช่ตัวน้องเที่ยวฉันเที่ยวพอเอ๊ะมีเสียงใช่ไหมเพื่อนพาไปอือฮึเที่ยวเที่ยวพอไงเจ้าหนึ่งย้อนหนึ่งคอตีคอตื้อก็รู้ส่งเจ้าน้องชิคอตีไหลอยู่ตรงก้าวใช่ไหมกันเจ้าพอเราจังก้าวแล้วว่าซะยิ่งรงนะให้เหลืองสอรงก็คือรถเต้ตุงไก่ไห้นะเจนงดเลยตัวเราจังก็ยังไห้รอหอยจังก็เจจอกขี้เยอะโอ้พอต้องใช้เจนน้องอยากกูเจเต้นอให้สเต็กตีเป็มมงน้องอย่างเดิมรู้เสียอยู่อยากกูลุงก็น้อยสะปูชินสีใช่ไหมเจนอย่าอือฮึเจตัวใช่ไหมเท่านั้นเราก็จะแต่งเจ้ากูแค่เปล่าอ่ะไอ้น่ะชิโต้ถอชิโต้ถอให้ไอ้น่ะกูกูน่ะไอ้น่ะจอเจก็ยิ่งเจ้าชิโต้ไล่น่ะแต่ฉันเจ้าเกี่ยวกับตัวเข้มจังกว่าเจมก็มันถอไล่จัดซะน่ะเนี่ยก็เจ้าถอน้องนี่ก็ถอชิไล่น่ะให้ใครน่ะกูกูอ่ะเอ้ยงงเลยแล้วมาสกิลน่ะเป็นมูลสัตว์เจ้ามีอะไรเราได้เนาะสิ Is it pan on? Okay. Okay. จ้าสับปะก็เท่าหรอ You wanna see yourself? Yeah. Yeah. ไปจอดอยู่ทุกเจ้ากูตุ้ดปอกกูตุ้ดเจ้ากูตุ้ดแช่กูตุ้ดให้สินะเรากูจะสาววิดีโอนะแต่ชิโพสต์ตารีอีออนนู้ดจอยอีโซนะเอากูตัวตู้ใส่ใช่สิเลยนะก็ต้องช่วยมาสกิลกันนะยูสเปรย์มาสกิลมามีด้วยโอเคเราจะเลยตุ๊กไก่มาโอ้กูเตะกูไม่ใช่เลยทอดเลยตุ๊กไก่เติร์มาเลยหลังจุดตู้ตรงไหนนะแล้วมุดสอจอดชัวร์จีบจู่ตุ๊กไก่มาหลังถั่วล้อเลยจอดตีเรามึงนายหยอมาจอดชัดตีมาดัดชูซะนะงบหลังชัวร์จีชัวร์ก่อนหลังชัวร์ยังป้อนเด็กตุ๊กไก่จู่ได้ตาลีตู้ตาลีเป็นชัวร์นะเจ้าเต้าดูเลยย้อนจิโร่ว่าก็ตุ๊กไก่สีได้ด้านนะ
ตุ๊กไก่จะปรุงขอติตือได้ด้านน่ะเด้อยู่เลยเจไก่ลงใจเจลงเด้อสิล่ะเอาเป็นทุ่มันสวยได้ยังเนาะน้ำมันมันสวยสมบูรณ์เนาะก็มันสวยจ้ะแต่กี่คงมันมันสวยนะสวยนู้นสวยนู้นสิยศปล้องเราที่ตัวยศรองเกินนะที่ยศเดียร์เลยนะก็มาเธอนะก็มาเธออาบจะก็มามูลาเป็นได้นะเจยอยู่จะเป็นได้ไหมพ่อจ้าโอเค